안 나가요. 얘로 할까? 얘로 할까? 더 좋아요. 타는 건 오래 타는데 도끼질이 안 돼. 괜찮아요. 이게 도끼질이 안 돼. 몸이 있는 종류들로 골라주세요. 도끼질 하려고? 그걸로 하려고? 어떻게? 그리고 또 그게 오래 타면 좋죠. 응. 걱정돼. 다칠까봐. 응, 다시. 이제 빨리 들고 가셔요. 이거 좀 벌어내면서 벌어야겠다. 차가 다치겠는데? 고마. 이것도 장작인가? 이것도 장작이네. Oh my gosh. 이게 더 저번 거보다 쾌감이 더 좋은 것 같아. 아우. 자꾸 나와주지. 이렇게 해서 힙힌지를 싹 접고 불안하지? 나도 불안한데. 파탄 났구나. 나무가 나한테 많이 튄다. 오, 지금도 좀 자세랑 이런 게 좀 좋았던 것 같아. 힘 빠졌어. 잠깐 또 쉴까? 이거 not bad. 그치?
왜 안 되지? 골프 같아. 머릿속으로 어떻게 스윙이 아니라 하는지 알겠는데 야, 장갑은 아니 장작은 골프다. 맘대로 되지 않는다. 아우. 나한테 튀어. 너무 높은데. 어쩔 수 없다. 볼을 뜨는 거 같군. 어머, 어떡해. 떨어졌다. 아이고. 어떻게 하는 거였지?
여기서 소금이랑 후추밖에 들어가지 않아요. 이거는 손맛이야. 그래서 손으로 만져야 돼. 이렇게 하면 되나? 어떻게 싸는 거야? 없어. 없어. 어떡해?